제주의 순간 최대 풍속이 초속 34m에 달하는 태풍급의 강풍이 불어 피해가 속출했습니다. 항공기가 무더기로 결항됐고 가건물이 바람에 날려 차량을 덮치기도 했습니다. 유종민 기자가 보도합니다. 제주국제공항 대합실이 사람들로 가득합니다. 대합실 의자는 물론 바닥에도 사람들로 넘쳐납니다. 앉을 공간만 있으면 어느새 휴식처가 됐습니다. 공항에 강풍이 불면서 항공기가 무더기로 결항됐기 때문입니다. 제주에는 강풍경보와 호우경보가 내려졌고 제주 앞바다에는 풍랑특보도 발효됐습니다. 제주공항에서 측정된 순간 최대 풍속은 초속 34m로 태풍에 버금가는 강풍이 불었습니다. 저희가 오늘 아침 6시 반부터 지금 이러고 있어요. 갖고 저희 다 사업을 하고 있는데 오늘 손해가 이만저만이 아닙니다, 지금. 근데 무작정 기다리라고 하니까 기다리고 있어요, 지금. 항공기 결항으로 발이 묶인 관광객과 제주도민은 15,000명에 이릅니다. 항공사는 기상이 좋아지는 대로 임시 항공편을 투입할 예정입니다. 네, 제주공항은 강한 돌풍으로 인하여 많은 편수의 항공기가 결항이 되었습니다. 날씨가 호전되는 대로 특별기를 편성을 하여 안전 수송을 위하여 최선을 다하도록 하겠습니다. 강풍 피해도 속출했습니다. 제주시 도두동에 있는 공사장 현장 사무소 가건물이 강풍에 날려 담벼락을 들이받은 뒤 마당에 주차되어 있던 차량 2대를 덮쳤습니다. 건물의 지붕이 바람에 날리고 가로등이 부러지거나 현수막이 찢겨나가는 등 40여 건의 크고 작은 강풍 피해가 접수됐습니다. YTN 유종민입니다.